এই যা। গেল কুনবা? গেল কুনবা? এ গেল কুনবা? গেল কুনবা শিকা বান্দর ফুয়া? এই দেখো, দেখরায়। গেলাম কি জানি। এই, কিতা? আব্বাই। বাবা। আব্বাই। মারো না, আমি তোমার কুনু বাকি না নি। টেকা তুলা বাদে তোরে কিতা কইছলাম? কেউরে কইতাম না। তে কইলে? ইলা আমি কইছি রে, আমার বাবা ব্যাংক থাকি টেকা তুলছইন, তোমারে কইতাম না, অখান কইছি। জানে ওলা করে ও গুলাম, টাউনে বন্দরে গেলে যুদি টেকা উকা তুলো না নি, তা খুব সেফে রাখা লাগে। চুরে লগ লয়, ওই যে গাড়িত উঠিয়া তুই কইলে, কুন বিবেকে কইলে? ড্রাইভারে উঠিয়া কইলে, "চাচা কই গেছলা?" তুই কইলে, "আমার বাবা 1 লাখ টেকা ব্যাংক থাকি দিছইন, কেউরে কইতাম না।" কেনে কইলে? ওই তো কইছি না তো, খালি কইছি। কেনে কইলে? কেনে কইলে? কেনে কইলে? এই, এই, ইয়াল্লা, ইয়াল্লা, এ, উঠতে, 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 তুই না বুঝ, তুই না বুঝ, তুই, তুই, এ, এ, আফজল। কত সময় বং ধরিলাই, নাইলে গুলামর ফুয়া আমারে দু মাইর মারবো, এক তো কান্দাইলাই। ও আফজল, ও বাবা রে, কিতা অইছে রে? বুঝা বুঝি দিছা বাবা, আর মারতাম না রে, বুঝ আল্লাহ, আমার ফুয়া মারতে না কেনে রে? ও বুঝ না বুঝ, মায়া দিতে নানি। ও বাবা, উঠি যা, আমার কলিজার টুকরা নানি বাবাজি। আমার না, আল্লাহ, আমার ফুয়া মারতে না রে। ও বাবা রে, আমার ফুয়া তারে মারছিলাম রে বাবা, বুঝছো? তখন মারতেন না রে, মনাই রে। ওরে, তাইলে, ওরে, তাইলে দেখি যাই। ইয়াল্লা, ইয়াল্লা, ডাকাতি করে ইগো লাগছে রে, দেখি, ওরে, তাইলে। বললাম, বেটাই জোরে এখন মারুনি। ওকে ধরো, ওকে ধরো। ইয়াল্লা, ইয়াল্লা, আফজল। ওরে তে, ওরে দেখি। আফজল। ইয়াল্লা, কিন্তু গুর্দা বাড়ি যান না। ইয়াল্লা, ইয়াল্লা, ই কিতা করছে? ও ইন্না লিল্লাহি, কিন্তু শ্বাসও নাই বা। ইয়াল্লা। দেখি যাই। ইয়াল্লা। বুঝছা? ইগুর তো ভিতরে মিস কল ইস্কল কুনু কিছু মারের না, দেখি যাই। ইয়াল্লা, ইয়াল্লা। দুয়াই ডাকাতি চাচা, ইয়াল্লা, ইয়াল্লা, মারে কিতা করতা বুঝছো নি? ইগু তো ডেড বডি বা। ইন্না লিল্লাহ, ডেড মানে? ডেড মানে বুঝো নি, আর আমি রিভলভার মাইর মারতো, ইগু তো মরি গেছে বা। ও মনাই রে, ই কিতা? এ মনাই রে, ওকে সাটার মেলা কিতা করতায়? গুলামর ফুয়া বিজাংরা, এলিয়নর সাপ, বলুন না। চাচা, হি ডেড, হি ডেড না, বুঝছো নি? আমি তারে স্পা থেরাপি, কমু থেরাপি যুন দিলাই না নি, হে জাগাতেই ভালা অইযিবো নি? ভালা অইযিবো। তো দেখ রে, বুঝ রে, দেখ, দেখ রে। ইলান না, তুই থেরাপি দিতে অইলে 500 টেকা বিশ লাগে। 500 টেকা, 1000 দিমু, 1 লাখ তুলি আনছি বেটা, ব্যাংকে কত, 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 কত? 1 লাখ তুলি ও আনছি। গুলামর ফুয়া বিজাংরা, 1 লাখ টেকার বেটা না, 1 লাখ তুলি আনিছো। ওই বেটা, জানোস না নি, আমার গুফরর মাঝে পদ্ম ফুল ফুটি গেছে। গুফরর মাঝে? আচ্ছা, বাদর গালা পাইবো নে। তে দিলাই দেন থেরাপি। দে রে বাবু। ইয়াল্লা, উতারাইর বেলা মনাই আইছে। কুন থেরাপি দিব, কিতা কইবো, মনে কয় শান্তি হারাই দিব। এক দড়ি দিমু। ইয়াল্লা রে, বুঝ দেখ রে। উবা উঠি, আমার চিকিৎসা করবার দেও। আফজল, আফজল রে, উবা বাবা উঠি। রে, তো ইয়া যাইতে। দূর গুলামর ফুয়া, তে তোমার ফুয়া ওলা মরুক, আমি না রে বাবা, না, না, দে। তে আমার দিবার দে রে নি। দেখ রে, বুঝ। শান্তি দেও। দে। তুমি বেলাইও না। না রে। শান্তি কিন্তু তার নাকর বেটি মুখে হারাইবো, হারাই মুখ যদি বার করো, বুঝছো নি? দেখ রে, বুঝ রে, বুঝ। ওয়ান, টু, আমি কিন্তু খুব শিওর করি হারাই যাই। থ্রি। ইয়া আল্লাহ, দেখছত নি গেছে গি, দেখছত নি? বাবা। গুলামে ভঙ্গি ধরি আমার হাত নিছিল গি রে। যা রে, বুঝবাইবে যা, আইরাম। আইরাম। বাবা, ফুয়া ভালা অইছে নি? গরুয়ে দিলার ফাগা খুলিয়া লইয়া এক রিঙ্গে দৌড় মারে, ওরা দৌড় দিছে নি? ওরা আমার পয়সা আইলো। পয়সা দিলা রে, ওবার কাই কাই নি কিতা অইছে, ফুয়ার লগে কও চাই। কাহিনী আগে হুন, সিলেট গিয়া ব্যাংক থাকি 1 লাখ টেকা তুলছি। তারে উঠা কইছি, "চাইছ মাতিস না, টাউনো বন্দর, ইতা রিস্ক।" চুর চুরটায় লগ ধরিলা, কত মানষর ব্যাগ ট্যাগ লইয়া গেছে গি, যায় গি ইলা পাঞ্জাবির জেবু কাটিয়া। হে গাড়িত নু উঠিয়া কর, "বাবা, ব্যাংক থাকি 1 লাখ টেকা তুলছি।" ইয়াল্লা রে বাবা, তুমারে রাধানগরর কইছলাম ট্রেইনো উঠা, তুমি গিয়া শমশেরনগর না উঠিয়া গিয়া উঠা শ্রীমঙ্গলর। আচ্ছা, ইতা মাতর দরকার নাই। কাহিনী আমি বুঝছি, টেকা 1 লাখ তুলছো, ফুয়ার লগে মাইর করছো, ফুয়া অজ্ঞান অইছে, মানষর সামনে, মানষর সামনে বেম বেমিরা খাইলি। আচ্ছা, হুনো, চিল্লাইও না। ফুয়া ভালা করিয়া দিছি, 500 কোটি খাইলি। ওই যে তে তুমি থেরাপিও দিলায় না, তে কিলা দিতা? ও আল্লাহ গো, কোনো দিন রাইত তোর মন চাইছে, আমি কইছি তার নাকর ঘুরে দি থেরাপি। আরে বাবা, এর আগে তো আমার ফুয়া উঠা দৌড় দিলাইলো। আমি যদি ইখান যদি না কইতাম, তাইলে তো এ দৌড়িল না। আমার কথা হুনো, তুমি কাম করছো না, অখন আর তুমার দুয়ারে যাইতো না। আমি ওগুলি গিয়া গুনি গিয়া মারে 300 খান লাগাইবো, আর গিয়া বাদে আমার লগে তো তুমি আমার টেকা চাই না? না, না, তুমি টেকা যদি না ধরে বানি, এখন তুমারে থেরাপি লাই। দূর বেটা, এই, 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 খাড়া, খাড়া। দূর, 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 দূর। গুলামর ফুয়া চুর, বাটপার, ইতর, লংস, না, কাম নাই। দেখরায় নি? বেটা এতে শমসুলরে দিলাইলো টেকা 1 লাখ করুর। বেটা তো অখন কত পয়সার মালিক অইলো, ইতা টেকা পাইলো। আর উঠিয়া কইলো, "গুফরর মাঝে পদ্মা ফুল ফুটি গেছে।" পদ্ম ফুল গুফরর মাঝে ফুটে কিলা? দেখতে অইবো চিন্তার বিষয় রে। যাই, যাই। দরকার লাগলে আমিও গোবর লইয়া উতরি। কি এক কপাল লইয়া আইছি। এমন এক বেটার সংসার করলাম। হিলা মাইনষর কাছ থাকি খুজিয়া, মাগিয়া কতদিন এনে সংসার চালাইমু? বেটা যখন আমারে খাওয়াইতে পারতো না, পালতে পারতো না, তে বিয়া করছি কিতার লাগি? সকাল থাকি এই পর্যন্ত কিচ্ছু খাইছি না। এই অশান্তি আমি কারে গিয়া কইতাম, এত অভাব, এত অভাব। মাইনষে তো মনে করে না জানি কত। কিতা অইছে? হ্যাঁ? কিতা অইছে? আমার কপাল অইছে। কপাল তো জাগাতউ আছে। ইসেমা গান্দার এখান, ফুবর বাড়ির চাচির এখান মুখিখান বানাইয়া তুললে, কারণ কিতা? আমার সাধ লাগছে তো, ফুবর বাড়ির চাচির লাখান মুখ বানাই রাখতাম, আমার সাধ লাগছে। ইয়াল্লা, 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 তুতার আগে টিকা যায় না, তুতার আগে টিকা যায় না, অত তুতার লা দিছলা গদন তুমি। আমি তো কুনতা মাতিয়া আলো তোমার তুতা অই যায়। আমি কুনতা মাতিয়া আলো তোমার লগে উল্টা পাল্টা অই যায়। আমি কিছু বুঝি না, আমার মাথা হজম হয় না। ইটা খুচা খাইলে কিলা? অত ফাম না, অত রঙ্গ রসের মাত তোমার মুখে দিয়া আয় কিলা, হ্যাঁ? ঘরো চাউল ডাল নাই, কিচ্ছু নাই, আমার মাথাত এক ফুটা তেল দিতাম, তেলটাও নাই, সাবানটাও নাই, গোসল করতাম পারি না দুদিন ধরিয়া। কিতা নমুনা লাগাইছো? ইতা কিতা তোমার মনিবে আনতো নি? কোন মনিবে আনতো ইতা বাজারাত? অইছে রে গদন হুনো, আর রাবাউনির ক্যাসেট ছাড়িও না, লেস্কার হুনতে আর ভালা লাগে না, বুঝছো নি? অনে একটা সুসংবাদ লইয়া আইছি। একটা যদি তুমি যদি হুনো, তাইলে তুমিও খুশি অইবায়। আর হয়তো আনিলান আমরা অভাব অনটনর দিন যাইতো না। হুনো, আগর মানষে তুকাইতো কিতা কুটিপতি অওয়ার লাগি ব্রিটিশর পিলা। এর বাদে কিতা আইলো? ওয়াল্লা, সিকি, লাল সিকি, একটা বুলে বিকে 2000, 3000, 50,000, 60,000। অউলান একটা বুদ্ধি লইয়া আমি আইছি, বুঝছো নি? হয়তো যদি আল্লায় যদি দিলাইন না নি, তাইলে কাম অই গেছে। বুদ্ধি? কিতার বুদ্ধি? এরে হুনো, মমতাজ চাচারে দেখো, মমতাজ চাচার ফ্যামিলিটারে তুমি দেখো, তারা কিলাখান চলে। বেটাও তো লাউটা রইছে, কিন্তু টেকা, টেকার উপরে বেটায় ঘুমার, বেটার কুনু অভাব ছাড়ের নি। যা কপালো দুর্গতি খালি আমরারও। বিজাংড়া বেগম সাদিয়া হুনো, অত লাম্বা লেস্কার না। ও মন্তাজ বেটা আগে অভাব অনটন করছে, ইখান ঠিক আছে, অখন বেটার টেকা তার ইখানও ঠিক আছে। অখন বেটা অত টেকার মালিক অইলো কিলা নাকটা ধরি, অখন তো একটা চিন্তার বিষয় নানি। আমি নি বেটারে পাইয়া, পাতি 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 করিয়া বুঝছো নি, বেটার ভিতরে খবর লইয়া আইছি। অখন আমিও পয়সা লইছি, বেটার এখান খালি টেকা আতাইমু, আর তুমি টেকার বিছনাত ঘুমাইবায়। ও, তুমি তো আবার খোকড়াও না। তোমার ইতা বাউতামি মাত বন্ধ করো। তোমার ইতা বাউতামি মাত আমার একবারে ভালা লাগে না। তুমি যদি আজকের ভিতরে যদি তুমি আমারে 10-15 হাজার টেকার বাজার আনিয়া না দেও, তে সাদিয়া কইবা। সাদিয়া আর থাকতা না, যাইবা গি। ওয়াই! তুমি কি বলো? তুমি যদি যাও গি সাদিয়া, আমি কারে লইয়া থাকমু? তুমি জানো না আমি কত বালা পাইয়া ওয়াক করিয়া তোমারে বিয়া করছি। এরে হুনো, মন্তাজ চাচার মানষে, মন্তাজ চাচার গুফরর মাঝে নি পদ্মা ফুল ফুটছে। হ্যাঁ? মন্তাজ চাচার গুফরর গাতো পদ্মা ফুল ফুটছে। ও। গুফরর গাতো পদ্মা ফুল ফুটছে? ওই, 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 ও পদ্ম ফুল আমিও ফুটাইমু। হ্যাঁ? ও কানে হুনো নি। মন্তাজ চাচার গুফরর গাড়া। আরে, আমি কানে হুনিয়া। তাই নাই? আমি চিন্তা করলাম, গুফরর মাঝে আবার পদ্মা ফুল ফুটে কিলা? হ্যাঁ, ও ইলাই থাকার। কত সময় খালি ও বাইবা চক্কর দিলা। অনো পদ্ম ফুল ফুটে কিলা না, ও ফর্মুলা আমি লইয়া আইছি। ও হুনো, কান আগুয়া। কান তো উঠতে পারা দেখি। দিছি তো, কও। বুঝছো নি কাহিনী? হ্যাঁ? দেখরায় নি আমি কিতা মাতি না নি? অইছে রে গদন, তোমার লগে আমি আর পারছি না। আমি যদি উপরে উঠতাম চাই, তাও মানো না। তাইলে কিতা করতাম? ঘরো ফাওয়া তাটিয়া পড়িতাম নি? তোমার ইতা বেআক্কলি মাত তো বন্ধ করো। বেআক্কলি মাত না নি? এরে হুন, আল্লায় যদি দিলাইন, টিন ফাটিয়া দিলাইন, ডাইরেক্ট উয়ার বার, বুঝছো? ডরাইস না, ডরাইস না। হুন, রিজকর মালিক অইলো গি আল্লাহ। আল্লায় যদি কুনু বন্দারে উপরে তুলতা চায় না, আস্তা দুনিয়ার মানষে যদি ফাওয়া ধরি টানে, তারা তো নামাইতে পারে না। দুশমনে দুশমনি করে, তারা দুশমনে দুশমনি করবো মানষর লগে, কিন্তু যে জালে কূপ খুদে, ও কূপো পড়িয়াও মরে। অখন গুফরর মাঝে কিলান পদ্ম ফুল ফুটানি লাগে, আমি অউ যাইরাম, বুঝছো? হ্যাঁ? যে সাবারি যাও, আমারে বাজার উজার আনিয়া দিয়া যাও। বিসমিল্লাহ। হ্যাঁ? আচ্ছা, ঠিক আছে। তাইন গুফরর মাঝে পদ্মা ফুল ফুটাইবা, যাও, পদ্মা ফুল ফুটাও, ফুটাইয়া আইও ঘরো। বুঝছি, আজকে মনে হয় আমার ঘরো বাজার উজার আইতো না, আমার কপালটাই খারাপ। যাও, রান্তাম না, আমি উঠি রইমু। তোরে যে কামে আমি তুকাইয়া বার করছি, কইবি? বাহ। তুই বাদ দিবি। অইলে মন্তাজ কাকুর যে গুফর আনতাম, গুফর ঠিক কিতা করতে হয়? হায় রে হায়, আমি কিতা করমু না করমু, ইখান অইলে আমার ভুল। আমি কিতা করমু না করমু, বুঝছো? তখন তুই আমারে আনিয়া দিতে পারবি না ওখান। গুফর তো আনতাম কইরা রে বা, বড় কষ্ট অইযিবো। হায় রে হায়, বেন্দা মতন মাত নেই। কষ্ট অইবো তো বুঝরাম বে, কিন্তু কষ্ট অইলেও আমি কিন্তু তুমারে পাতি পাতি দিমু। ও, আমার কথা অইলো কি, তুমি একবারে আনি গুফর এমন বাটে বেটার গাড়াত থাকি আনবা, এক জরিও আর রইতো না গুফর, বুঝছো? যদি আনিয়া দিলাইতে পারো, তাইলে কুঞ্জা কুঞ্জা নোট দিমু তুমারে। বাবা, একটা জিনিস আমার মাথাত হামার না রে। মাঝখানে হুনতাম যেন লাল সিকি আছে না নি, ওটা বালা বালা টেকা পাওয়া যায়, বড় অঙ্কের টেকা। গোফরো কিতা টেকা মিলে নি, বালা সিকি টিকি মিলে নি? আহা, মতই রে বা, বিজাংড়ার বাচ্চা, কিতা যে কইতাম, এলিয়েনর ছাও, এই, অত মাতো তুই যাইস না। তুই পারবে নি? তুই পারস তাইলে আমারে কও, নগদ টেকা দিমু, নগদ কাম করি দিবে, বুঝছস? চিল্লা চিল্লি করে না, পারমু রে বা। কিন্তু খাজনার চেয়ে বাজনা বেশি অইছে, বুঝছো নি? আমি তো একজন খাটমু, লগে আরো চাইরজন জুগালি লাগবো, বুঝরায় নি কতটা টেকা লাগবো, কত টেকা যাইবো, গোফরর কতই দাম। হায় রে হায়, এই গোফর আমার 2 টেকার অউক। আমার দরকার লাগলে মন্তাজ চাচার গোফরর লাগি যদি টেকা 10,000 খরচ লাগে, আমি 10,000 করতে রাজি। তুই গোফর আনিয়া দিতে পারবি না অখান ক। এবার লামতাম রে বা, গন্ধ টন্ধ, বুঝছো নি কিতা? এক কাম করো না কেনে, আমি একটা বালা বুদ্ধি দেই। আমার বাড়িত তো নাইলে দুই চাইর টুকরি দিলাম নে বা। দূর বেটা এমরা। এখন মাত মাতো, তোর বাড়ির গোফরে যদি অইতো তাইলে তো কইলাম তোর বাড়িত তো কি আনিয়া আইলাইছি, আমার টেকাও লাগে না, ডেকাও লাগে না। দিনো গিয়া লইয়া আইলাম মানে, বুঝছস নি? আমার মন্তাজ চাচার গোফরর দরকার। আচ্ছা, আমি বুঝলাম না। মন্তাজ চাচার গোফরো এমন কিতা সোনার টুকরা রে ভাই, আমারে ক চাই, ক। ইয়াল্লা, ইয়াল্লা, ইয়া পাক রব্বুল আলামিন, ইয়া কয়েছ। কিলান যে তোরে বুঝাইতাম। আমার দরকার মন্তাজ চাচার গোফর, আমি একটা টুটকা করতাম, তুই আনিয়া দিতে পারবি নি? ভাই রে, আগে একটা মানুষ ফিলার লাগি পাগল অইতো। তুই যেন গোফরর লাগি আর মানে মন্তাজ কাকুর গোফরর লাগি পাগল অইলে, বুঝলাম না ব্যাপার স্যাপার কুনটা। এই, এই, হুন, হুন, দিশার বাচ্চা, দিশা, হুন, আরক কথা হুন। তুই যে বেটা খালি মন্তাজ চাচার গোফর, মন্তাজ চাচার গোফর চিল্লাইরে আনি। মন্তাজ চাচার গোফর নায়, মন্তাজ চাচার গোফরর কথা আমি কইয়ার না, মন্তাজ চাচার যে চাইরটা ডেকা বাচ্চা আছে, অগুইন্তর আমি লেদর কথা কইয়ার, অগুইন্তর গোফরর কথা কইয়ার, বুঝছস নি? তোরে না বুঝাইলে বাদে যাইবে কি বেটার ট্যাঙ্কি ভাঙ্গাত, বুঝছস? ও নাই ভাই, কুনটা বুঝলাম না রে বা, বাড়িত তো নি বাড়ি কত খুশি বাসি, বাজারো গিয়া চা টা খাইমু। মানে তুমি গোফরর কথা কইতে মাথার মাঝে বড় টেনশন আর আইতো বা, গোফরো এমন কিতা রে বা অমূল্য ধন। কইছে রে বা, সোনা ধন, তুই অত লম্বা চুরা মাত মাতিস, অত কায়দা আমার লগে দেখাইস না। তুই যাইবে নি অখান ক। আচ্ছা, যাইমু নে। মন্তাজ চাচারে গিয়া কইমু নে, বলে বা, কয় টুকরি গোফর দেও আমারে। দূর বেটা, আমরা মন্তাজ চাচারে কইলে অইতো না, চুরি করি আনতে। হ্যাঁ, ইনো কিতা মাতো বে মনাই দুইও গিয়া, বুঝলাম না। ইয়া আল্লাহ, সুবে সাদ আর কিচ্ছু না রে ভাই, ওই যে আমার মোবাইলটা ডিসপ্লে গেছে, বুঝছস নি? ও কইরা আমাকে তার লগে মাতিরাম, বালা আফতা সাই সুন্দর আছে, সকালে মোবাইলটা ফোন অনো মাতিছি। আস্তা ধরি বেটা তুই হরিয়া আনি, ও ফাঁকার মাঝে রৌডো, তার শরীর ডিসপ্লেটা গেছে। মন্তাজ চাচারে কইতাম নিজর কথা। দূর বেটা, উবা মাতি। এ সাদ, তুই তো মাঝে মধ্যে সিলেট যাস, যাইবে নি করিমুল্লাত? আমি তো সব সময় যাইরাম বে, কিতা করতাম ক? না, ও মোবাইলর ডিসপ্লে লাগাইতে কত যাইব? ও টিপা মারিস না, সমস্যা। দেখি আগে, যা। যা দে, তোর আতো দিলে সমস্যা আছে, ও দে, ও দে। ইগু না দেখলে তো আমি কইতাম পারতাম না, আমার তো দে। আচ্ছা, লাগতো না, লাগতো না। ও মাই গো, সোনার মাই, দেখরায় রে, সুবে সাদ। ই কিতা লাগাইলি বে? GUCCA। Gausia গেঞ্জি লাগাইছস নি বে। ইতা ব্র্যান্ডর বে, ব্র্যান্ড। ও মাই, দেখি যাই। দূর, গামর গন্ধ করে গিয়া তোর শরীর মাঝে। আচ্ছা, কই যিতে অত ফুসফাস করিয়া? যাইমু নে আমার পথে। তুমরা দুইও গিয়া কার মমলত মাররায়, অখান আগে কও। উনি আমরা আর মমলত মাররাম না, আমি আর হে একটু রসরঙ্গর গফ করিয়া, তোর কুনু সমস্যা নাই। ও আচ্ছন, দাদার আমলি বুড়া, মতই কুনানো কররা, কিতা, কুন চিপার মাঝে আমাইরা, ওটা তুকানিত নেই নি, আর কুনু কাম নাই খাইয়া দাইয়া। যাও, কুন মার্কেটো যাও, মার্কেটো যাও, হরো, ফুটো। এ, তোরে মাতাইরাম না, আমার কথা হুন, তুই যে চাইরটা নাইকল নিছলে, অগু এবো মনো আছে আমার। ওই গেছলাম কি কুবা বাড়িত নাইকল চুরি করাত। চাইরটা নাইকল নেওয়াত আইয়া 150 টেকার পাল্লা ফালাই গেছি আমার। ইখান মাথাত তো নি এখনো গেছে না, কুফা, তুমি তো নিলে জন্ম কুফা। দুয়াই আল্লাহ রে, তো যে কিতা লাগাইলাই বে? ইয়া সুবহান, ইয়া সুবহান, ইয়া সুবহান। ওই যাই, জাকির ভাই, তুই কই যিতে জাকির? যাইমু নে, আমার কথা হুন। কিতা? দুইজনে যে কানাকানি কররা, ই গাঁওত যদি কুনু জিনিস নাই অইবো, দুইজন দায়বদ্ধ। এই বাবা, এই বাবা, মশা বে, মশা বে, এ বাবা। ইয়া আল্লাহ, ইয়া আল্লাহ, মশা কি কোন জায়গা থেকে, কোন জায়গা থেকে খাচ্ছে? ওই যে লাগি ওই। মারি দিলে নি? সুযোগে মারলে, মনে রাখিস। ও বাবা, মারছি রে, মশারে মারছি। ও নাই, এক কাজ কর রে ভাই। যে ব্রিটিশ বিলাই, যে ব্রিটিশ বিলা, তার কপালো বিয়া শাদি নাই, তার হুরুও কিন্তু বিয়া করেছে, তখন এ বিয়া করতে পারে। লেচু কা খাতা তাইন ডালে ডালে, মুই পাতায় পাতায়। আচ্ছা, এখন আমি কই রে ভাই, আমার কথা হুনিলে রে ভাই। আচ্ছা, ক, ক। এক কাম করস না কেনে নাই। আর অন্য করে দে রে বা, গোবর গুনটা নেওয়াইলা। না রে বাবা, তোরে ভাইয়ে মায়া করি আনি, তোরে ভাইয়ে বাসা হুন। তুই গরুর গুস পছন্দ করস, গরুর গুস দি রাইতে রান্ধিবো, খাইবে আমার ঘর, বুঝছস? তুই খালি মন্তাজ চাচার গাড়াত তাই গোবর তুলিয়া দিবি, বাকি গেলে আমার বাড়ি পর্যন্ত আমি আর আমার বউয়ে নিবো। না, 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 কাকুর গোবরে লাগে তো পাগল কেন? কাকুর না বেটা, কাকুর গরুর গোবর। তো গরুর ওই বেটার। ও ভাই, ভাই, বুঝছি, তোরে চা খাওয়াই দিব, ভাই, ভাই। দেখ রে, ও ভাই, আর কেউ নেই। দূর বেটা, ভাই। ও আল্লাহ, ও কুন চুরর চুরে রে, আমি বাউসখেতি করতাম, আমার গোবরর গাড়া থাকি আস্তা গোবর খালি করিয়া লইয়া গেছে গি রে। ইলা বন্ধ করো বেটা, আজকে গোবর ও কাজলি, কাজলি দেরি মাতিস না, ও দিনও নিল না, রাইত নিল, দিনে তো বেকাম করিচ্ছে। ইয়া আল্লাহ, গোবর, গোবর করা, গোবর পাইছো নি? কি, কি, চুর পাইতাম কই থাকি? গোবরও পাইছি না, চুরও পাইছি না, আস্তা দুনিয়াই মারিয়া আইছি। কুন চুরর চুরে নিছে কি অইলে? ও অখন চেয়ারম্যানরে কইয়া আইছে, চেয়ারম্যানে কই দিয়া, আর দেখিয়া দিবা, আর তাইন টেকা দিলাইবা, আমি এক গাড়া কুনুখান থাকি কিনি লিতাম। অইলে চুর আর বার করতা না, বুঝছো নি? তো বা হুনো, চুর যখন তাইন বার করতা পারতা না, আর যেও নিছে চুরি করিয়া, স্বীকার যখন আমার না। তো তুমি সবর করিলাও, ওই গুফর গুফর করি তোমার জান শেষ করি দিলা। বুল্লুনির ফুড়ি আইছে রে। তাই যে আদিস দেখার আমারে, আমি সবর করতাম কেনে? আমি বাটি চালান দিমু, তার হকলটি জ্বলি যিতো, বংশ পুড়ি যাবো না। কয় লাখ টাকার গুফর তোমার? কেনে? এই, সামান্য জিনিস রে, ছোট করি দেখিস না। সামান্য জিনিস রে, ছোট করি দেখিস না, কম টাকার গুফর নাই। ইয়া আল্লাহ, আমি মরলেও তো তুমি ইলান কান্তায় না। ওই এক জোড়া গুফরর লাগি তোমার অত কান্দা কান্দন লাগে নি? দরকার লাগে গরু দুইটা লইয়া না নি, গুফর আর এক জোড়া বাড়াইলিমু নে। হাছা তো কইছস, তুই মরলে অত কান্দন কানতাম না, কারণ গুফরর মর্ম তুই কিতা বুঝবে? গুফর অইলো গি জৈব সার, যেটা দিবা এটা ডাক ডাকাইয়া উঠবো, ফাঁস অইবো, বুঝছস? দিদি বুঝবে কিতা, নিজে কি চুরের বাচ্চা। বালা করছে নি রে, বালা করছে নি। তুই ইলা মাতস নি? বালা করছে। আর যে করে কোমরে উপরে বিষ করে। কোমরে উপরে বিষ করে। আমার আর তে বালা লাগে না। তুই যে যা, মায়া দিব বাবা। না, মায়া দিব লাগে। তুই না বুঝ না। তুই না বুঝ। ওই যে। কানে খুশি নি এবলা। কখন কানো যাওয়া যায়, বাবার লগে যাই তুই বে দেখা। আচ্ছা, কেউ বাড়ি বাড়ি যাও না, রাস্তা রাস্তা না করিয়া। এই, উবারা। শাবানা বেটির বাড়ি গিয়া দেখি, ও শাবানায় কুনু কাম করাইলো নি কেউ যদি না কিতা? বেটি তো করে দিলে বে না নি। ও হুনো, আর এখান ডঙ্গর মাত মাতরা, বেটির জামাইও নাই, বেটিও গুফর দি কিতা করতো শাবানায়? ওই, ওই, ও বাবা, একদিন আমি নেড়াঘাটত গেছিলাম না নি, আর না নি, আর বেটিয়ে গুফর দোকান না নি। কি আমার তুমি কিতা ডং করে কই দিলাম, বেটি বল দিনু মারিল আমার পিঠির মধ্যে টাচ করিয়া। দেড় আগো বেটি ওগু। ইয়া মালিক, ইয়া মালিক, আমি তো চিন্তা করি পাইলাম না, ও কামটা কে করতে পারে? কে নিতে পারে আমার গাড়ার গুফর, হি? ইয়া মাবুদ আল্লাহ, এরে ভাই হুনো, খালি গুফর, গুফর, খালি বেজান জপিও না রে গো, ভাত চাইরটা খাও, আস্তা দিন খালি ঘুরছো, এই এক জোড়া গুফর, দূর গুফর বানকার, তুই গিরস্ত মানর ফুড়ি নায় তো। গিরস্ত মানর ফুড়ি যদি অইতে, তে গুফরর কদর বুঝলে নি? আমি জানি গুফর কি জিনিস, গুফরর মাঝে জৈব সার, মুলাত দিলে মুলা বাম বামাই অয়, কদু জারো দিলে কদু জারে ফাঁসে বাম বামাই অয়, ধানো দিলে ধান বালাইলাই, ওইটা তুই বুঝবে। বাবু, কত বড় ডাক্তার অইছো তুমি। আচ্ছা, বানার বাড়ি কান দেখি, আয়া, আচ্ছা, না। আয়া, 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 বুঝো ভাই, আর, ও ভাই, আয়া, আয়া, আয়া। আল্লাহ মাবুদ, আল্লাহ রসুলে কিতা আমরারে কম দিছইন না, তুমি এক জোড়া গুফরর লাগি অত পাগল অইছো কিতার লাগি, আল্লাহ। ও মতি ভাই, ইনো বইয়া কিতা কররায়? ঘরো গিয়া বউক্কা, দেখরা না নি আপনে আমি লেফরাম। না, না, তুমি যে লেফরায়, খুব সুন্দর লাগের আমার গেছে। ও বইন, চেয়ারম্যানর লগে দেখি ফোনো দেখি মাতো। হ্যাঁ? কে কইছে তোমারে আমি চেয়ারম্যানর লগে ফোনো মাতি? আচ্ছা, তোমার ফোন জিগা লাগলো। জিগা করবো গিয়া, আমরা বুঝি। কিতা বুঝলাম আর কিতা বা মাতলা, কিতা কইলা আমি কুন্তাও বুঝলাম না, দৌড় একটা মারি দিলা। কিতা লাগি আইলা ইনো? ধুর, মানুষটার কুনু মতি গতিও বুঝা যায় না, এর লাগি নাম মতি। আও, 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 আও। এ দেখো, ও ভাবি। কিতা অইছে? ও ভাই, আও চাইন। আমার গাড়া থাকি গুফর উফর আনছইন নি? আপনে কিতা পাগল অইছইন নি? তে? আপনার গাড়া তো নি আমি গুফর আনছি। দেখি, তেরা দেও চাই। ও দেখো, খাবাইলে মুখা না, না, খাবাইবার দরকার নাই। ইটা তো ফেদইলির গন্ধ করে। তুমি লেফরায় দেখা যায়। আমার এক গাড়া গুফর কুন চুরর বাইচ্চায় নিছে গি? আমার গাড়া থাকি ফুছিয়া নাই একবারে। আপনারে মানষে পাগল কয়, এমনে কয়। আপনে কেমনে কইলা যে আপনার গাড়া তনে আমি এক গাড়া গুফর আনিলিছি? আমি ফেদইল দি দেখরায় লেফরাম, অউ দেখো ফেদইল, ফেদইল ইটা। গুফর নায়। অখান তে বাবারে বুঝাওর কথা আছে, আম্মা, আমি বুঝাইতে পাররাম না। ও বাবা, আল্লায় কিতা আমরারে ধন সম্পদ কম দিছইন নি? কত ধন সম্পদ আছে, আর তুমি খালি অউ গুফরর লাগি কিতার লাগি তুমি করো? ধন সম্পদর লগে গুফরর তুলনা দেছ কিতার লাগি? আমার গুফর কিগিয়ে নিছে বারইতে অইবো। আমার গুফর কিগিয়ে নিছে বারইতে অইবো। আমি কদু রইতাম, মুলা রইতাম, মুখি রইতাম, আমার কুন্তা নাই, আমি গুফররে অত জিও করি। ইগু জৈব সার বুঝছো নি ভাবি, কুন চুরর বাইচ্চা আস্তা গাড়া থাকি গুফর খালি করিয়া নিছে গি। অইছে রে ভাই, চিল্লানি বন্ধ করো। এক জেরি গুফর বালা নিছে গিউ মানষে, অগুন্তর লাগি চিল্লাইয়া দুনিয়াই ফাটাইরায়। হাছা কথা তো ফুয়ায় কইছে, আল্লায় কিতা তুমার কম দিছে না কিতা? কম দিছে আল্লায় তুমার? তুমি গুফর এক গাড়া লাগি আস্তা গাঁও জানাইরায়। এরে হুনো চাইন, তুমার গরুর গুফর কে নিতো? তার মানে তুমি গুফর আনছো না? ভাইরে বা, তুমারে কতবার আমি কইতাম, আমি তুমার গুফর আনছি না। অউ দেখো, আমি খালি ফেক দি লেফিরাম। আর আমার অউ যে দুই চাইর উড়ি দেখছো? আমি বাজার তনে সার কিনিয়া আইনা দিলাই রে ভাই। আল্লাহ, তুমি যুদি চাইর টুকরি আইনা দিলা, তাইলে তো আমার আস্তা গাড়া নেওয়ার কথা না। আস্তা গাড়া নিছে গি সাফ করিয়া গবন কিগিয়ে। অউ দুশমনি থাকি করে আমি চুর ধরতাম পারলাম না, নাইলে বাপর নাম ভুলাইয়া দিলাম। বাবা, অত চিন্তা করিও না, আমরার গরু চাইরটা আছে। আচ্ছা রে ভাই, 2 দিন, আচ্ছা। 2 দিন আনলে দেন না, আস্তা গাড়া ভরি দিব। ও বাবা, ফুত, 2 দিনে গাড়া ভরে না। খেত গিরস্তি এ বুঝেন না। ইটা তো হুকনা গুফর বেটা, ইটার মাঝে কুনু গ্যাস নাই, অখন নয়া গুফরে কামাই দিব না আমার। ও, ই তো মন্তাজ ভাই। ই তো দেখলাম ও গরু গুফরর গান গার। আইও রে ভাই, আইও, আমার আস্তা মুলা বিটা আমি দিতাম। আমার কামটাও নষ্ট করলা। আচ্ছা, তো বাড়ি বাড়ি। আরে বাবা, আমার জান না, কিগু দৌড়িয়া গেল বা? এ, দেখো না, চাচা, গাড়া উড়ে পাওনি বা, গোবর। ওলা গন্ধ, সাবন দি ধইলাম, এর বাদেও গন্ধ করে। ভুল করছি, আন্টি উন্টি খুলিয়া ধইতা পারতাম না। কিতা অইছে? আতো কুন্টাইরা কিতার লাগি? আতো কুন্টাইরাম, দেখো তো গন্ধ করের নি। কিতা অইছে? তোমার আতো থাকি বকবকা গুফরর গন্ধ করে কিতা? তো গরুর গুফরর গন্ধ করের না নি? ওই। ভাই, ভাই, ভাই। দেওয়ালেরও কান আছে। বউর পরামর্শ লওয়া লাগে। কুনু একটা কাম নিজর বিবেক দি করতায় না, নিজর বুদ্ধি খাটাইয়া করতায় না। ঘরর বউ অইলে লক্ষ্মী, বউরও আটু আটা বুদ্ধি মিলে। অনে একটা কাম করিছি আমি। কাম করছো? কিতা কাম করছো? এরে গুফরর গাতো কিতা তোমার ধাক্কা মারি ফালাইছে নি? দূর যা বিয়া কর, আমার কাছে ফালাইতো, আমার কাছে ফালাইতো। আমি একটা কাম করছি। অউ যে কইছি আমি গুফরর মাঝে পদ্ম ফুল ফুটাইমু, অউ পদ্ম ফুল ফুটানির বুদ্ধি করিছি। পদ্ম ফুলটা কিতা, গোবর কিতা, আমারে একটু বুঝাইয়া কইবা তো না। কুনু কিছু বুঝার আগে খালি নাচুন, খালি নাচুন। 100 দিন উঠিয়া কইছি, না বুঝে নাচতায় না। হুনো আমি কিতা কই, কেউরে কইবায় না, তুমি আর আমি ছাড়া। মন্তাজ চাচা নানি গরুর যে গুফরর গাড়া আছিল, সারা গুফর চুরি করিয়া আনিলছি বাড়ি। ছি, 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 ছি। মাইনষে হুনছি কইছে, বালা জিনিস চুরি করে মাইনষে। ওই যে কিতা গরু, ছাগল, কেউর বাড়িত কিছু সোনা উনা চুরি করি আনতায়, তাও মনটা বুঝিতে পারতাম যে বালা জিনিস আমার জামাই চুরি করি আনছে। তুমি গোবর কেনে আরেক বেটার গিয়া চুরি করি লইয়া আইছো, হ্যাঁ? আমারে কইতায়, আমি টুকরি এখান লইয়া বাড়ি গেলাম অনে, রাস্তা রাস্তা গোবর তুকাই আনলাম অনে। এই গোবর সেই গোবর নায়, রাস্তার গাইর গোবর নায়, বুঝছো? এই গোবর অইলো গি মন্তাজ চাচার দেখাদেখির গোবর। এই গোবরো আনি মন্তাজ চাচার পদ্ম ফুল ফুটিছে, আমার পদ্ম ফুল ফুটবো। অতার লাগি বেটার গাইর আর দেখার গোবর আনছি। বন্ধ রাখো তোমার মুখখানতা। তোমার মুখখান না তালা নে খাওয়া ছিল তোমার টাইনা লইয়া গেল, আচ্ছা। বুঝছো নি? ওই বউ ফুতার ডাকবো আব্বা, আর তো যাইবো তোমার মনর তাপ। বলে, লইয়া বই থাকো তোমার তাপ। এরে বা, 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 এ বা। একটা কথা হুনে না, ইয়াল্লা, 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 ইয়াল্লা। বালা কুনু কিছু দেখতে পারে না। ধৈর্য ধর, ধৈর্য ধর, সবর কর। কুনু কিছু যদি নানি লাগস, তাইলে কই করে, তুই দেখতে এগুর শেষ কুন জাগা? না, ইতাত না। বেটা যেহেতু পদ্ম ফুল ফুটিছে, কিতা বেটা আছইন, ইয়াল্লা। মন্তাজ চাচায় আগে বাবার পাঞ্জাবি খুজিয়া নিয়া পিন্দিতা, বেটা দেখি তো লাল নীল পাঞ্জাবি এখনো রইছে। বেটায় পিন্দে, বুঝছো? এখন বেটা কত টেকার মালিক অইছে। কত টেকার মালিক অইছে, অউ গুফরো পদ্ম ফুল বেটার ফুটিছে। আমার যদি ফুটে দেখবে, এটুকু দেখবে, মাফ পাইবে, 1 টেকা তোরে দিতাম নায়, এগু বান্দি, 1 টেকা দিতাম নায়। আরে, বউ আতর মাঝে গন্ধ করে, গিয়া আতর, এ ফুল পাউডার আছে নি, না শ্যাম্পু থাকলে দে চাই। আছি বালা, বালা। দেখা করতাম গিলাতে, অনেক ব্যস্ত নায় নি? ইউনিয়নের চেয়ারম্যান অইয়া, অউ বিচার, অউ বিচার, ইউনিয়ন অফিসো যাওয়া লাগে। আচ্ছা, তে হুন, আইমু নে একদিন, সময় কইরা একদিন দেখা অইবো নে। কার লগে মাতিরায় ইতা রসর রসর মাত? আছে রে বা একজন, তার লগে মাতরাম। ও, এইন আমার লগের, আমরা এক লগেই চলি। বুঝছো তো? তোরও তো দেখি না, তুই বাদে আসতায় নি। আইস একদিন সুযোগ পাইলে। আইউক্কা, যাইগি, আইউক্কা। হ্যাঁ, যাইগি, আই। হ্যাঁ। এ ওনে রাখি দিই না কিতা? রসর রসর মাত মাতরা আপনে। দেখো, ই ওনে। আমি কারে কিতা কইতাম, আমার এক গাড়া গোবর নাই। চুরর বাইচ্চায় মাটি উটি চাচিয়া লইয়া গেছে কি কারণে? ও চেয়ারম্যান, ও চেয়ারম্যান, এ রে। অনো উবা। কিতা বা, কিতা? অনো উবা, চেয়ারম্যান। আমার এক গাড়া গোবর নাই। কুন চুরর বাইচ্চায় নানি রাইতে নিছে গি আমার রাস্তা গাড়া খালি করি। ইয়া মাবুদ রে বাবা, তোমার সম্পদ তো নিছে না, গাড়া থাকি, গোবরর গাড়া থাকি। তুই কিতা বুঝবে? গোবর অইলো গি জৈব সার। এই জৈব সার আমি কত জাতর খেত করি আপনারা জানইন, আলু খেত করি, বাইঙ্গন খেত করি, মুখি খেত করি। এর বাদে তো ধানর খেতো তো আমি গোবর লাগাই, আমার গোবর নাই চেয়ারম্যান। ইয়া মালিক, ও কিতা রো মন্তাজ ভাই, ও গোবর লইয়া তুমি অত মাত মাতরায় নি রো ভাই? অখান তো আমিও কইবা চাচা, এমন কি সম্পদ আমার বেটার তো নিলো গিয়া, এক গাড়া গোবর তো নিছে। আর গোবর নিয়াও কিতা করতে, আর কুন্তা পাইছে না, গোবর নিছে গি এক গাড়া। ও মন্তাজ ভাই, তোমার ই আউকচুরি দেখিয়া মনে অইছে না জানি কিতা নিছে গি। সামান্য গোবর তো নিছে বা, বাদ দিলাও, হে মনে অয় কুন্তা কিতা বাদ দিতাম চেয়ারম্যান সাব, লাইতো কিতা? তার মা বাপর কিতা গরু নাই নি? তার মা বাপর গরুয়ে কিতা লেদে না নি? আমার গোবর নাই, আমি গরু কিতা সকলের আছে নি বা? তারও তো নাই। চেয়ারম্যান, তুমি অখান দেখিয়া দেও, তুমি অখান দেখিয়া দেও, আমার গোবর কেনে নিলো? গোবরর বিচার আমার করা লাগবো। কে করতায় না নি? গোবর জৈব সার বা। ইয়া মালিক, তুমি তো বড় আজাব দেখরাম রো ভাই। মতি, টানাই টানাইয়া মাতো, বুঝলাম না তোমার কুনু কেরামতি না, তুমি আমার গোবর নিছো। ও, ও চেয়ারম্যান সাব, ই গোবর দিয়া আমি কিতা করতাম রো চেয়ারম্যান সাব? ওবা, ওবা, এ গুফর কিতা নিতো? এ তো সব সময় আমার লগেই থাকে। কেনে মাততো না, এনে মাতে ঠান্ডা, আর আমার গুফর কিবা তুই নিছস? আমি বালা কথা কইছি। হ্যাঁ? বালা কথা কইছস। ওটা, তোর বাপ কিতা অইছে? কিতা কইতে রে? আমি কুনতা বুঝরাম না। বুঝলাম না। তুই একটু বুঝা। আরে বুঝাইতে। চেয়ারম্যান, আমি একজন কৃষক, আমি একজন কৃষক। আমার গুফরর লাগি মায়া আছে, আমার এক গাড়া গুফর নাই, কুন চুরর বাচ্চা নিছে গি? ওই তোর ভাই না, আমি গরুরে কইমু নে বলে এক গাড়া গুফর তোমারে দিলাইতো কালকে। ওবা মন্তাজ ভাই, হুনো, তোমারে চেয়ারম্যান সাবে এক গাড়ি গুফরর পয়সা লইয়া দিবা নে, তুমি আর ইতা করিও না রে বা। দূর বেটা, গাড়ি দি আমি কিতা করতাম? চাইর গাড়ি অইবো আমার ই যে গাড়া থাকি নিছে গুফর। চেয়ারম্যান সাবে দেইন তে ঠিক আছে, অইলে গুফর চুর কই থাকি আইলো, আমি ইখান তুকাইয়া বার করমু। আচ্ছা হুনো, আমি এক গাড়ার পয়সা দিমু নে, তুমি গুফর কিনিলিও। তে কিনমু, তবে গুফর চুর কই থাকি আইছে, আমি ইখান দেখিয়া দিমু। ইয়া আল্লাহ, কিবা বাটি চালান দে। আচ্ছা, আচ্ছা, দেমু। কিবা বাটি চালান দে, ইয়া আল্লাহ। দেখছনি? ই কুন মানুষ বেটা? আল্লাহ জানো, আল্লাহ, আল্লাহ। গুফরর লাগি মরি যার কি পাগল অই গেছে। রাখ, এক গাড়া দিয়া। দিলাইন জানো, দিলাইন জানো, দিলাইন জানো। আচ্ছা, রে, গাঁও তুকাইলিছি, আমার ছাগিটা আমি পাইয়ার না। দাইর খান লেফাত লাগছি আমি, এর ভিতরে আমার বকরিটা নাই। হ্যাঁ? কুন শয়তানে ইতা করে গাঁওর মাঝে? মন্তাজ ভাই নেগি গুফর, চেয়ারম্যানর টান কওয়া লাগবো, উবাও দেখি চেয়ারম্যান সাব কই। ওয়ালাইকুম সালাম। কিতা বে শাবানা, কিতা অইছে? আর মাতিয়া লাভ নাই চেয়ারম্যান সাব। আস্তাটা গাঁও তুকাইলিছি, আমার বকরি পাইয়ার না। ই কিতা কস বে? তোর নাই গেল গি বকরি, মন্তাজ ভাইর নাই গেল গি গুফর, ই চুর আইলো কই থাকি? অউ একটা বালা কথা মনো করছো চেয়ারম্যান সাব। মন্তাজ ভাই গুফর তুকাইয়া আমার বাড়িত গেছইন। তাইন গিয়া দেখরা আমি দাইল লেফরাম, খালি কিতা ফেক কতখান দিয়া। আচ্ছা। কওছাইন আপনে, ই চুরটা আইলো কই তনি গাঁও, দেখো শেষরা। ওইটা তো চিন্তার কথা। চেয়ারম্যান সাব, এমলাখান মাতলে অইতো নায়। অতি সত্বর আপনে আমার বকরিটা বার করি দেউক্কা। আমার বাপর বাড়ি তনি আমি বকরি আনছি, আপনে তো জানইন, কারণ ই বকরি ছাড়া তো আমার কুন্তা নাই। আমি চাইছলাম অগুতা ফাইল্লা বড় কইরা আমি সামনে কুরবানি ইদো বেচতাম, কুরবানি ইদো বেচলে আমার কিছুটা টেকা অইবো। আপনে কইন চাইন, আপনে কইন কুন চুরে আমার ই বকরিটা চুরি করলো? এই, ইতা মনে অয় তুমরার পরিচিত চুর। তোরও পরিচিত, ই মন্তাজ ভাইরও পরিচিত। এর লাগি এ বেটার নে গুফর আর তোর নে বকরি। ইতারে চুরে বার করা লাগবো। তোর কুনু আইডিয়া আছে নি? আমার কুনু আইডিয়া নাই চেয়ারম্যান সাব, তবে একজন মানুষ যায় আমার বাড়িত। মতি, মতি যায় মাঝে মাঝে। দুরো, মতিয়ে চুরি করতো নায় বে। মতি যায় নি তোর বাড়ি? ওই, ওই, মাঝে মাঝে আইয়া কিতা যে আবুল তাবুল মাতে, এও বুঝে না, আমিও বুঝি না। কিতা গো চাচি? ওবায় দেখলাম জুরে জুরে হাউকাইয়া চিল্লাইরা, কিতা? আমি কিতা সাথে চিল্লাইয়ার নি রে বাবা? আইয়া কিতা গো চাচি, চেয়ারম্যান সাবর টান বিচার দিরাম। আমার বকরি বেটা, আস্তা গাঁও তুকাইছি, আমার বকরি পাইয়ার না। কওছাইন আমার বকরিটা কই গেছে? বুঝিলাইছি চেয়ারম্যান সাব। আমি 3-4 দিন আগে দেখছি, মতইয়ে আর মনাইয়ে কানাকানি কররা। সাবধান করিয়া গেছলাম দুইওগুরে যে গাঁওর কুন্তা নাই অইলে দুইওজনরে ধরমু। তে মনো কর চেয়ারম্যান সাব, অউ দুইওটায় কাম করছইন। হাছা করে নি? সাদ, অউ দুইওটারে ধইরা তুই আমার গেছে হাজির কর। এক চেয়ারম্যান অইয়া দে, কত বিচার করা লাগলো, গুফরর বিচার করা লাগে, বকরি চুরির বিচার করা লাগে। তে অউ বিচারটা ভালা করি করতাম, একবারে গাঁও থাকি ছাড়াইতাম সব চুর। আচ্ছা চেয়ারম্যান সাব, মনাইরে পারতাম না, গতরে বড় তো, তবে মতই কিন্তু হালকা পাতলা, তারে লইয়া আমি হাজির অইমু নে। দাদা, কান টানলে এমনি মাথা আইব। জি, আচ্ছা। যা তুই। যা গো, তোমার দিন ভাত যার কিলা? আমার আর দিন ভাত কিলা যাইতো? একটা দিন খবর নিছো নি যে আমার কি সুখে দিন যার? দূর, আমার সময় আছে নি, এটা বুঝো। ওই, তোমার খালি আমার ব্যাপারে জানতেও সময় নাই। আরে বাপ রে বাপ। এ, উনি, উনি, উনি। এরে, মামুন লড়াই নিবে। দূর দা, হাই, একদিন। ও সাদ ভাই, সাদ ভাই, কিতার লাগি রে বা আমারে ধরিয়া লইয়া যাইরা? হাইঞ্জাবেলা আমি বাড়িত যাইতাম। কুনু মাত নাই, তুই চুর। চেয়ারম্যানে লাগাল আমার পাইছিলা, আমি কইয়া আইছি, আমি লইয়া আইরাম তোমারে। অউ তোমারে লইয়া যাইতাম, জলদি আও। আমার উপরে জুলুম কেনে বা, আমার উপরে বিচার আচার কেনে? কুনু মাত নাই, তুমি শীর্ষ চুরা। শীর্ষ চুরা নায়, শীর্ষ চুরা নায়, বুঝছো নি? আমি চুর নায় রে বা। হুনো মতই, সাদরে ফাঁকি দিতে পারতায় নায়। বউত চুরাই নু সাদর গেছে ধরা খাইছো না, তুমি ফাঁকি দিলাইবায় নি, তোমারে ঠিক মতো লইয়া যাইতাম চেয়ারম্যানর গেছে। হুনো রে বা, সুবে সাদ ভাই, তোমার তান রে মনেরটা খায়, বুঝছো নি? বনেরটা খায় না। আমি যে চুর মতই চুরা, গাঁও জুড়ি এলাকাত, সিলেট শহর পর্যন্ত জানে মতই চুর, নাম্বার ওয়ান চুর। আমি কুন্তা দিন করি চুরি চারি, কইয়া করমু, ঢুল ডফকি বাজাইয়া করমু, লুকাইয়া কেনে চুরি করতাম? মাতরে নি লাম্বা লাম্বা মাত, এক থাবড়া দিমু, কান ফাটাইলিমু। গাঁওর মাঝে কেউর বকরি নাই অই যায়, কেউর গরু নাই অই যায়, কেউর ছাগল নাই অই যায়, ইতা কি জাত চুরি শিখছত? অয়, অয় রে বা, সাদে চুপ ভাই, বুঝছো নি? সাদে বেহুশ ভাই কইমু এখন তোমারে, বুঝছো? সব মাছে গু খায়। আর কার উপরে দোষ যায়, মতইর উপরে সব দোষ যায়। আমি তোমারে বালা বালা কইরাম, বলে বা আমি চুরি চারি যদি করি, তে মানুষরে কইয়া বুঝাইয়া করি আমি চুরি কররাম, লুকাইয়া চুরি চারি আমি করি না। হুনো, আমার সাফ সাফ কথা, ইতা আমি কুন্তা জানি না, বেকার আমারে ধরিয়া নিও না। কেউর গেছে কুন্তা কইতাম নায়। হাছাখান স্বীকার করিলা। ও ভাইসাব, শাবানার কিন্তু ছাগল তুই নিছস। আর মন্তাজ চাচার গুফরও তুই নিছস। বুঝছত নি? আমার গেছে স্বীকার আইও বালায় বালায়। দিলা 500। অয়, অয়, তুমারে মুই 500 টেকা দিতাম। কত কষ্ট করি মুই মানুষ তিন চাইরজন লাগাই গিয়া, বুঝছো? তিন চাইরজন মানুষ লাগাইছি, 1700 না 1800 টেকা আমি পাইছি, বুঝছো নি? এর মানে তুমারে 500 দিতাম, কি সুন্দর কইরা কইলা, কানে কানে কইলা, দিলা 500 টেকা। ইতা নায় বো, লেচু গায়ে কাটা কইতা নায় মতই মায়। কথা বার করইন কিলা, দেখছো নি ছাদর ফেস? ফেসে অখন তুমি বার করছো কথা, 500 টেকার লোভ দেখাইয়া কথা লইলিছি। তুমি গুফরও চুরি করছো, বকরিও চুরি করছো, কুনু কথা নাই, চেয়ারম্যানর গেছে সুজা চলো। তুমার গেছে আমারে চুর লাগের নি? অয়, অয়, চুর লাগে। চুর লাগের? অয়। তেই লাগে ইতা নায়, আমারে সম্মানে নেও। কিলা সম্মানে নিতাম? কিলা সম্মানে নিতায়? কুলো লও। কুলো লও। কুলো লইতাম? অয়। যেলা ও কুলা নিতাম অইবো। নেও। উঠ কুলো। হ্যাঁ, বুঝো। আইজ চেয়ারম্যানর গেছে নিয়া হাজির করতাম। বুঝো মিয়া। এ মতই, হাছা করি ক। মন্তাজ ভাইর গরুর গুফর আর শাবানার ছাগি নিল কে, বকরি কে নিল? বকরির খবর কইতাম কইতাম পারি না। তবে কাক্কু বেটার যে গুফরর খবর, একটু চিন্তা ভাবনা করি কইরাম। এ, তার মানে নিছত নি? নিছত নি, স্বীকার কর, স্বীকার কর, নিছত নি আমার গরুর গুফর, তুই নিছত নি আমার আস্তা গাড়া। হুনিলাই, হুনিলাই, হে কিতা কইতো তাই হুনিলাই। ও একটু বুঝিলাই মনে হয় আমার লগে। কি রে, যেমনে মারমু, অন্তা কি বুঝি 7 দিন নড়া রাজি মুখে দি। ও মন্নাই, আমার গুফর তুই নিছত না কিতা? তুমার গুফর দি আমি কিতা করতাম? তুমার গুফর দি আমি কিতা করতাম? চেয়ারম্যান দেখতো জান কিতা মাতরা। তুই নিছত না নি? আচ্ছা, আমরা খবর পাইলিমু, বুঝিলিমু আগে, তার গেছ থাকি লইলাই সারমর্ম। এ মতই, চুপচাপ কইলা, চেয়ারম্যান সাবে নি নিজে বওয়াত কিন্তু। ওই, ও কইলা, কইলা। তোর চেহারা মুখা চাইতেউ বুঝা যার রে সোনা, তোর সারা শরীলো চুরর গন্ধ করে। ও মতই, হিদিন যে কানাকানি দুইজনে করছিলায়, আর সাবধান করি দিছলাম তুমাতানরে, ও তুমি স্বীকার আইও, কিতা নিছো কইলাও চেয়ারম্যানর টান, তাইন একটা সমাধান দিবা নে। সবে মিললে রে বা খালি আমারে দুষাদুষি কররায়, বুঝছো নি? আমি আনছিলাম না, আমি ইচ্ছা করি আনছি না। মনাইর কিগুর দরকার অইলে না, তার কিগুর পাত্তি করতো, বুঝছো নি? অউগে আনছি গুফর, আর কুনু দুষ নাই আমার, মনাইর কথায় আনছিলাম। পাইলাম গুফরর খবর। ও মনাই, তোর কিতা বে গুফরর দরকার? তুই চুরি করাইলে কেনে গুফর? চেয়ারম্যান সাব, ইখানো সব যেহেতু গাঁওর আছইন, আর যেহেতু ধরা খাইছে, তাইলে হাছা কথা কইলাই, বুঝছইন নি? মিছা মাতিয়া লাভ নাই। মন্তাজ চাচার ডেকার গুফর, গাইর গুফর আমি মতইরে দেওয়াইয়া আনাইছি। আপনারা জানইন, কইতা পারইন, তোর তো খেত খামার নাই, তাইলে গুফর দি কিতা করতে? গুফর আনতাম এক লাভে। ইয়া আল্লাহ, আনিয়া বাড়ির পিছে থইছি, লাভ তো আর দূরর কথা, আরো দুর্গন্ধ, বুঝছইন নি? গুফর ফসিয়া আরো গন্ধ অইগেছে, কিন্তু রাইত ঘুমাইতাম পারি না। আমার লাভ অইছে না, আরো লস। এ মনাই, গুফরর লাভ কিতা বে? আমি তো ইটা বুঝলাম না। গুফর মাইনষে লাগায়, বাগাবাতি করতে, জমিন করতে, চাষাবাদো লাগায়। তোর লাভ কিতা? ইটা তো হুনি চাই। চেয়ারম্যান সাব, তাইলে আসল কথা হুনউক্কা। মন্তাজ চাচার লগে একদিন আমার দেখা অইছে, লগে তান ফুয়া, অউ ইগুরে তাইন হাউক মারতলা না মারতলা, ইগু অজ্ঞান অইয়া পড়ি গেছে। আচ্ছা, যাই হউক, ইগুরে আমি বালা করিয়া দিছি, বাদে উঠিয়া মারছে দৌড়। বাদে মন্তাজ চাচারে উঠিয়া কইলাম, "কিতা বা চাচা, কিতা অইছে, কইতা কিয়া?" বেটা উঠিয়া আমারে উঠিয়া কইন, "বাতিজা আর মাতিস না, ব্যাংকো থাকি টেকা তুলিয়া আনরাম।" কইলাম, "কিতা বা, তুমি আস্তা জীবন ছিড়া পাঞ্জাবি পিন্দিলায়, মানষর কুচি কুচি পিন্দিলায় পাঞ্জাবি নিয়া, তাইলে অখন তুমার অত টেকা অইলো কিলা, ব্যাংকো থাকি তুমি টেকা তুলিয়া আনো?" ওয়াল্লা! বেটা আমারে উঠিয়া কইন, "এ মনাই, গুফরর মাঝে কিন্তু পদ্মা ফুল ফুটে।" যেমনে কইছে বেটা, গুফরর মাঝে পদ্মা ফুল ফুটে, আমার তো মাথা কেরেট। বুঝছো নি চেয়ারম্যান সাব, আমি লগালগ উঠিয়া কইছি আর কিচ্ছু না। বেটার যে ডেকার যে ডেকিন, বুঝছো নি? ইগুন তো গুফর দে, আর বেটার পদ্মা ফুল ফুটে, বুঝছো নি? অউ আশায় নানি বেটার বাড়িত থাকি আনি আমি গুফর আনাইছি। মধ্যে দিয়ে চুরি করাইয়া কই দেখি জানি বেটার বাড়ির গুফরে আমার পদ্মা ফুলটা ফুটে নি। ওয়াল্লা, কুনু পদ্মা ফুল তো ফুটতো দূরর কথা, খালি গন্ধ আর গন্ধ। এর লাগি বুঝি চুরি করতো। দূর, দূর বাকাল। তুই একেবারে বাকাল বে। ইতা মাইনষে একটা কথায় কথা কয়। কেউর যদি হঠাৎ কুন্তা অই যায় গি, তে কয়, "ওই তার গুফরো পদ্ম ফুল উঠি গেছে গি।" এর লাগি বেটার গুফর নিয়া তুই পদ্ম ফুল উঠাই বেচতে আসলে না, তে পদ্ম ফুল অকল, হ্যাঁ? আসলে চেয়ারম্যান সাব, আমি মনো করতাম অলান ঘটনা। বেটা যেহেতু নানি অলান পয়সা আলা অইছে, বেটা বালা বালা খার, তাইলে বেটা উঠি আমারে কইছে, "গুফরর মাঝে পদ্ম ফুল ফুটি গেছে।" আমি অউ বুঝিয়া নানি বেটার গুফর নিয়া আমার ঘরো রাখলাম, তার বাদে অইলো না, বুঝছইন নি? আমি তো মনে মনে নিয়ত করছিলাম, যদি ইলা যদি পদ্ম ফুল ফুটে, তাইলে আমিও পয়সা আলা অইযিমু। এর বাদে নাই, খালি গন্ধ আর গন্ধ গুফরো। দূর, দূর বেবাট রে বেবাট। আমারে ইতা অত কষ্ট করি অউ গুফর চুরি করাইলে, না জানি কিতা মনে করছি। এখন জবাব তুই দে। বেবাটের বেবাট, পদ্ম ফুল, পদ্ম ফুল ফুটছিল নি কুনুদিন তুমার? এই, তুই আর দেরি মাতিস না বে। তুই যে চুরি করছস, এবুল গুফর অউক আর তেনা অউক, তুই তো চুর। অখানর জবাব তুই আগে দে। মন্তাজ ভাইর যন্ত্রণায় গাউত বওয়া যার না। ওবা, তুমি গাউর কুনানো গিয়া বইতা পারো না যন্ত্রণায়। কে তুমার লগে চিল্লাচিল্লি করে, হ্যাঁ? ওগো, হুনো, তুমার ছাগি আমি নিছি না গো মাই। দেখো, ছাগি বা সিঙ্গুর গেছে গি। চুর টুর আমি না বা। ও মনাই, জবাব দেও তুমি। তুমি অইলা আসল চুর, আমি নকল চুর। দূর যা, দূর যা, শেষরার ঘরর শেষরা, ই শেষরা অকলে লাগাল পাইলছইন। হিগিয়ে আমার গুফর নিয়া পদ্ম ফুল ফুটাইলার। অখন যে তুমরার মাত হুনিয়া যে আমি অবাক অইগেছি, হে আমার গুফরটা নেওয়ার কি দরকার আছিল? আস্তা গাড়া খালি করি, অখন আমার গুফর অকসাইন দিয়া আনিয়া, ই গুফরর মাঝে কুনু পদ্ম ফুল নাই রে বাবা, আল্লায় আমারে টেকা পয়সা দিছইন, আমারে আল্লায় ধন দৌলত দিছইন, এর লাগি তোর জ্বলের নি? ও মন্তাজ ভাই, তুমার ইতা ডায়লগ ফালাইয়া তো উসান। ইতা মাত হুনতে আমার আর ভালা লাগের না। হে যখন গুফর চুরি করছে, তে আমার ছাগিও চুরি করছে। তারে কও রে বাবা, ছাগিটা বার করি দিতো। ও চেয়ারম্যান সাব, আস্তা রাইত মাততা পারবা আর হুনতা পারবা, সমাধান একটা আপনে দেউক্কা। দিলাম, সমাধান তো দেওয়া লাগবো, উঠলা বইছি যাও। বাবা, গুফরর মাঝে পদ্ম ফুল ফুটে না। তুমি তান গুফর নিছো দেখলা, ওই তারে তো ওই গুফরগুন তান দিলাও। ওই রইল কথা। তান অনেক দরকার। আর গো, ছাগিয়ে নিছে অইছে না। ইটা কালকে আমি একটা দেখমুনে ব্যবস্থা করিয়া। নুবায় পাওয়া যায় কি সন্ধান। জানাইমুনে, শেষ করমুনে। কিতা কও মন্তাজ ভাই, অইছে নি? আমি আর কিতা কইতাম, আমার গুফর নেওয়াইয়া দেও। আমার বাড়িত থাকার পর্যন্ত আমার গুফর নিয়া দেও। চুরর ঘরর চুর। বাবা, চাচা হুনো, আমি 1700 গু টেকা তারে দিছি, বুঝছো নি, এক গন্তিয়ে। হে আনিয়া তুমার বাড়ি থাকি, তুমার গাড়া থাকি আমার বাড়ি পাঠাইছে গুফর। এর মাঝে রাইত আমি আর আমার বউয়ে বইছি, বইয়া আনিয়া থইছি। যে তুমার লাভ অইলো না, তুমি এখন হামলা লাগাইয়া, বুঝছো নি, তুমার বাড়িত। ও, হুনো, চুরি করাইয়া হে না আইছে পদ্ম ফুল উঠাইতো, অখন আমি আন্দাইতা জানি না। এ বাবা, বাবা, উবা অইতে। গুফর তো একবারে নিজে, বেটা নিজে চোখ করিয়া কুন্তা করতে করতে পারলো না। ও তো চিল্লাও করে তুমি। তুমরা আছো খালি গুফর লইয়া আর দলে। গুফর দলা বাড়াই গেছে কি? তার কিতা? তো তার নাগাইয়া দেও। পাইবায় না তে, এ তো কইলোই। গুফর নিছে, স্বীকার তো করিলিলো। কেন লাগি নিছে, ইটা কইলো। গুফরো পদ্ম ফুল উঠাইতো নিছে গি। ওই তো কয়, বেটার গুফর নাই নিছে, বেটা পাগল অই গেছে গি। আরে নিছে গি, বেটার গুফর পদ্ম ফুল উঠাই বড় লোক অই গেছে গি। অইলো তামশা, তামশার বিচার আমরা বইছি।